วงแตกที่พระธาตุนาดูน ค่ำคืนที่ผ่านมาเสียงวิหกไปแสดงอยู่ที่นั่น เอฟซีแฟนคลับของอ๊ะอายหลั่งไหลกันมาทั้งจังหวัด มาเต้าโฮมกัน มาดักซุ่มหน้าทางที่น้องอ๊ะอาย สกุณาภรณ์ เดินทางไปกราบพระธาตุนาดูนกับบอสนุ งานนี้จะเป็นแนวใด ข้อยจะไปเล่าสู่ทุกคนฟัง ทักทายสวัสดีเอฟซีแฟนคลับน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหกกะแล้วกัน บ่ว่าจะเป็นเอฟซีทั้งฝั่งไทยฝั่งลาว เอฟซีทั้งต่างดงต่างแดนก็ว่ากันไป นับมื้อนับหาโตจับยาก นับมื้อนับหาคู่แข่งบ่ได้แล้วในวงการหมอลำ อายุเพียงแต่ 13 ปี แต่ว่าเฮ็ดได้ขนาดนี้ เป็นเรื่องที่น่าเหลือเชื่อ เรื่องที่มหัศจรรย์ใจหลาย ปกติแล้วน้องจะไปไสมาไสก็มีอยู่คนมาท้วงมาทัก แต่ว่ามื้อคืนนี้มันหลายเป็นพิเศษ น้องแต่งองค์ทรงเครื่องใส่กับชุดเพชรใหม่ บอสนุจูงแขนหลานสาว พร้อมกับหวีพัดไปวัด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  ย่างไปฮอดเคิ่งทาง ออกจากหลังเวทีไปหาพระธาตุ ปรากฏว่ามีเอฟซีแฟนคลับรุ่นปู่รุ่นย่ารุ่นตารุ่นนาย แล่นเข้ามา อ๊ะอาย อ๊ะอาย หยุดก่อน อ๊ะอาย แล่นเข้ามาขอจับมือถือแขน พอได้บายแขนอ๊ะอายหน่อยหนึ่งก็ดีใจ ตลอดระยะเส้นทางตามที่ข้อยเบิ่งเวทีกับพระธาตุห่างจากกันก็อย่างน้อยๆ มีละประมาณ 200-300 เมตร 200-300 เมตรอย่างต่ำ ตลอดเส้นทางมีคนมายืนเรียงแถวสองฟากทางฮ้องใส่อ๊ะอาย บางคนก็กล้าแล่นเข้ามาจับมือถือแขน บางคนก็บ่กล้า มีแต่ฮ้องใส่แล้วก็ถ่ายรูปถ่ายคลิป จนกระทั่งอ๊ะอายเข้าไปกราบ เข้าไปไหว้พระธาตุเนาะ นาดูนหรือนาคูน น่าจะเป็นพระธาตุนาดูน สำเร็จเสร็จสิ้นแล้วนะ จะกลับไปที่หลังเวที กลับบ่ได้ได้บาดนี้ ท่านผู้ชมเอฟซีเพิ่น กลับบ่ได้ จักแม่นไผต่อไผมาแต่ไส จักแม่นผู้เฒ่าผู้แก่ จักแม่นแม่เล็กเด็กแดง อุ้มปุ้มฮ้อมใส่อ๊ะอายน้อย สกุณาภรณ์ ป๊าดโธ่ โธ่ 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 มืดฟ้ามัวดิน นี่คือปรากฏการณ์ใหม่ของวงการหมอลำ โดยเฉพาะคือวงเสียงวิหกของบอสนก พงศกร น้องอ๊ะอาย ทำให้คะแนนความค่านิยมของวงเสียงวิหกเพิ่มขึ้นเป็นร้อยเท่า พันเท่า ข้อยกล้าเว้าเลยท่านผู้ชมเอฟซีแฟนคลับ เพราะเห็นกับตาแล้ว ในค่ำคืนที่ผ่านมา อ๊ะอายยิ้มแย้มแจ่มใส บ่อึบ่แอะ ถ่ายรูปหมดกับทุกคน ยกมือไหว้ ให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ดาราตัวน้อยเฮา ก็สิพักให้กันจักก่อน หลวงตาก็จะกลับบ้านคือกันนี่ล่ะ หมอลำลำหลวงตาก็สิไปบ้าน ศิลปินมหาชนนะครับผม อ๊ะอาย สกุณาภรณ์ ไปไสคนรุมเหมิดทุกหม่อง พี่น้องเบิ่งครับผม เป็นสิบ้านลำบวงสรวง สวัสดีครับ ขอบคุณครับ ขอบคุณครับ มื้อนี้เป็นงานคืนแรกครับพี่น้อง งานนมัสการพระบรมธาตุนาดูนนะครับผม อำเภอนาดูน จังหวัดมหาสารคามพี่น้องครับผม มื้อคืนนี้ทำการแสดงที่เทศกาลหอมแดงนะครับผม อำเภอวังหิน จังหวัดศรีสะเกษครับผม มื้อนี้อวยมาหาพี่น้องทางนาดูนมหาสารคามครับผม วันนี้มีไลฟ์สดกลุ่มปิดด้วยนะครับ บัตรราคา 129 บาท พี่น้องผู้ใดที่ยังบ่เข้ากลุ่มเด้อพี่น้องเด้อ จิ้มลิงก์ด้านล่างซื้อบัตรจองตั๋วได้เลยนะครับ บัตรราคา 129 บาทเด้อพี่น้องเด้อ มาเจอกันนะครับผม สวัสดีนะครับผม ทักทายพี่น้องครับ ที่กำลังรับชมไลฟ์สดผ่านเพจหลักหมอลำเสียงวิหค นกพงศกรกับบ่าวเบิร์ดนะ เห็นบ่ล่ะทุกคน แข่งเฮือแข่งแพมันแข่งกันได้ แต่แข่งบุญวาสนาแข่งกันบ่ได้ เห็นประจักษ์ตากันทุกคนแล้วบ่ อาอายเป็นเด็กน้อย เขาเอิ้นว่าเด็กน้อยด้อยโอกาสคนหนึ่ง ครอบครัวทุกข์ยากขาดเขิน แต่ว่าน้องมีทั้งพรสวรรค์ มีทั้งพรแสวง เป็นคนฮู้ผู้ดีของผู้ปกครอง บ่เคยให้เฮ็ดผู้ปกครองเสียอกเสียใจ ฟังความ ตั้งใจทำมาหากิน บ่ลิ้นบ่เกเรเวนัง ท่านผู้ชม FC แฟนคลับ เฮ็ดให้หลายคนเห็นแล้วก็เป็นตาฮักเป็นตาแพง หลายคนชื่นชม หลายคนชื่นชอบ จนได้ติดตาม และก็พาลูกพาเต้าพาครอบพาครัวมาติดตาม มาเบิ่งความเป็นตาฮัก มาเบิ่งความเป็นตาแพง บอกลูกตนเองติดตาม เพื่อเอาเป็นเยี่ยงอย่างในการใช้ชีวิตประจำวัน ทั้งเฮียนทั้งหาเงินเลี้ยงดูครอบครัว จนมีเฮือน จนมีซาน จนมีดิน คนแบบนี้มันหาได้ยาก เพราะฉะนั้นแล้วพ่อๆ แม่ๆ บ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทย บ่ว่าจะอยู่ทางต่างดงต่างแดน ต่างก็สนับสนุน ต่างก็ซัพพอร์ต อยากให้เด็กน้อยคนนี้ประสบผลสำเร็จหลายกว่านี้ อยากให้เด็กน้อยคนนี้เติบใหญ่ขึ้นมาแบบมีคุณภาพ เพราะลาวเป็นคนดี คันถ้าจะถิ่มไปก็คงจะเสียดายของ คนดีขนาดนี้ เฮาต้องพากันผลักดันสนับสนุน ปูทางให้น้องเดิน FC แฟนคลับเห็นแบบนี้แล้วก็เลยร่วมแฮงร่วมใจกันโดยบ่ฮู้ตัว คนทางฝั่งลาวก็สนับสนุนโดยการกดไลค์กดแชร์ มื้อใดมาแสดงอยู่แถวอุดรหนองคายก็ข้ามมาให้กำลังใจ คนทางฝั่งไทยก็อุ้มซูยู้หนุน ต่างฝ่ายต่างพากันจับมือกันโดยบ่ฮู้ตัว เป็นการรักษาฮีตคองประเพณีวัฒนธรรมอันดีงาม การฮ้องการลำทั้งสองฟากฝั่งแม่น้ำของเนาะ น้องก็เป็นผู้หนึ่งจะเป็นรุ่นสืบทอดที่ดีที่สุด เพราะว่าประเพณีการฮ้องการลำมันเป็นวัฒนธรรมของทั้งฝั่งไทยและก็ทั้งฝั่งอีสาน ทั้งสองฟากฝั่งแม่น้ำของมันแยกออกจากกันบ่ได้เนาะ เพราะฉะนั้นแล้วทั้งสองฟากฝั่งนี่ช่วยกันประคับประคองรักษา แนวใดจะให้ประเพณีการฮ้องการลำให้มันอยู่คงไปอีก 100-200 ปี ท่านผู้ชม อันนี้คือเรื่องราวที่มันเกิดขึ้นกับชีวิตน้องอาอาย ฝากทุกคนกดไลค์กดแชร์เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ฝากกดติดตาม ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี